어머. 아, 도연이가 했어. 도연이 강아지였네. 안 보이면 불안해요, 그렇죠? 불안해. 경찰 오토바이야. 나쁜 사람 오토바이야. 사고가 나는 세차. 어디가? 뭐나? 차가? 사고. 형아 있는데. 고장난 거. 빠졌다. 저리가. 진수야 빨리 가. 저리. 갈? 아이고. 박아버려. 오. 아이고. 형한테만. 왜? 정말 위협이잖아. 그러니까 약간 형한테 왜 그러지? 오. 어이구. 도연아 비켜. 뭐가 비켜라. 도연아 여기 왼쪽으로 가봐. 어머. 됐다. 아유. 오. 타고 있던 사람이 아이고 얼마나 첫째는 무서울까? 왜 그런지. 아이고. 왜 저럴까? 설마. 빨리? 찾아오는 거. 아이고. 눈매가. 아이고. 둘째한테는 형이 약자인 것 같아요. 네, 그러니까 이제 점점 더 본인이 할 줄 아는 게 많아질수록 더 세지겠다. 네, 형이 좀 못하는 게 눈에 보이면서 네. 이제 이걸 잘 배우지 않으면 만만해 보이는 거죠, 형이. 지금 이런 상황은 매우 소극적인 형태라고도 하는데요. 수동 공격이라고 해요. 공격을 하는데 대놓고 괴롭히는 건 자기도 그건 좀 안 될 것 같아요, 형은. 그러니까 이제 누가 봐도 약간 헷갈리게 노는 거야? 뭐 하는 거야? 하게 그 서커스 줄처럼 아슬아슬한 줄을 타면서 눈치를 살살 보면서 약간 공격적인 거를 표현을 하는 것 같아요. 그래서 수동 공격이라고 제가 표현을 한 거고요. 네, 그러면 얘가 왜 그러는지 정말 좀 제대로 파악을 해봐야 될 필요는 있다고 봅니다. 무슨 소리지? 어머. 아, 도연이가 했어. 도연이 강아지였네. 자, 서우 이제 서우가 헹구고. 아이고. 접고 하는 거 잘 봐야지. 소가 이제 혼자 접을 수 있어야지. 요 끝을 봐, 소야. 여기가 여기 중심 넘어서 가서 이렇게 또 한번 접고 세모접기. 세모접기. 오. 왜 갑자기? 세모접기. 나도 방석접기 잘하지? 도현이 방석접기 잘하더라. 오, 잘했어요. 이렇게. 뒤집어서 이렇게 뒤집어서 또 한 번 더 하는 거야. 코 접었지? 아빠 배트맨 가면 그려줘. 코를 어디선가 가자.
이렇게 해서 배트맨 소리가 배트맨. 보통 이렇게 한 소리 하는데 형이. 어머. 하지 말라오지. 어머. 하지 말라오지. 오, 무섭네. 얘 날라갔다. 내가 배트맨 잡았어. 어디? 여기 안에 타 있어. 왜 싫어? 그래 싫어. 그럼 뭐 좋아? 그만 잡아. 처음 본. 서열이 바뀐 것 같은데. 뜰과리 똥싸니 뜰과리 똥싸니 그렇게 아니야. 뜰과리 똥싸니 그렇게 아니야. 어이구. 아니 여기 뭐가 치니까 이렇게 됐잖아. 어디? 진서야, 뜰. 왜 형아가 뭐 잘못했어? 응. 왜? 어머. 방석적게 했지? 네. 같은 방향으로 하고 잘 봐, 집중. 네. 어머, 세상에. 둘째한테 또. 어머. 같은 방향으로 하고 잘 봐, 집중. 네. 도현 왜 울어? 야! 어머. 야. 야! 도현아 왜 그래? 왜 그래? 아이고. 너무 서러워. 둘째는 진짜 억울하겠다. 집에서랑 표정이 또 되게 다르네요. 와 같이 놀자. 약간 혼자 있네. 주머니에 계속 손을 넣고 있어. 어머. 이들은 나는 땅꼬치 갖고 왔어. 피하네. 이등병 삼각차. 이등병 삼각차. 어머. 왜 갑자기? 이등병 삼각차. 이등병 삼각차. 엉덩이 가기도 하고 엉덩이 가기도 하고. 근데 처음 봤어요. 두 분 얼굴에 또 수심이 가득해지셨어요. 형아가 네. 첫째가 하는 거를 쫓아하는 거. 쫓아하는 게 보였어요. 예. 그래서 이등변 삼각형 같은 경우 첫째가 그 도형에 대해서 관심이 많아서 저희가 잘 모르는 도형 이름도 다 알아요. 근데 네. 그 이등변 삼각형을 도현이가 유치원 가서 혼자 저렇게 외우고 다니는 게 굉장히 의외였어요. 그래서 첫째를 집에서 저렇게까지 따라하지 않았는데 왜 유치원에서 따라할까? 그게 굉장히 좀 의외였어요. 네. 왕가는 곳에 무기지가 나타났어요. 내게 지주면 안 돼. 자, 또 그럼 다른 사람
무지개가 나타났어요. 나 레전드 블레이드라고 수 있어. 그래? 이따 내가 밥 먹고 접어볼까? 세모접기, 삼각접기, 삼각접기, 삼각접기. 토끼기 잡아서 당겨. 그리고 또 토끼기 당겨. 그리고 아이스크림 잡기, 또 아이스크림 잡기, 또 아이스크림 잡기. 자기 관심사만 계속 얘기하고 있어. 혼자 종이만 적고. 어허, 네. 도연아. 왜 이렇게 장난쳐? 기분 좋아? 어? 뭐 때문에 기분 좋아? 어? 도연아, 오늘 오랜만에 유치원 가니까 어땠어? 해맑은. 장난하지 말고 얘기했으면 좋겠어. 엄마는 도연이 마음이 좀 궁금해. 알았지? 됐어? 구독자 너야. 지금 엄마가 중요한 거는 도연이 매워. 아이고. 도연아, 엄마가 도연이 유치원 오랜만에 가서 뭐 했는지 궁금해서 그래. 도연이가 엄마 얘기해줘. 왜? 도연이가 잘 지내고 왔는지 궁금하니까. 엄마니까 당연히 궁금한 거야. 친구들 똥. 친구들 응. 잘 잡고 응. 7살 돼서 잘 똥 싸고 도연아. 도연. 왜 이렇게 잘 지내라 그래가지고. 딴소리하고. 약간 그 분위기를 감지한 것 같아. 그래서 자꾸 딴 얘기하는 거. 도연아. 네. 와! 비행기다! 나 지겨워! 야야! 나 지겨워! 아이고. 아이고 어머니. 아이고, 좀 심하게. 이거 좀 헐리우드 액션 아니에요? 네가 돌다 그런 거잖아. 터졌어. 그래야 돼. 이서. 어이구. 이서. 저 그거 시키면 안 되지. 울지 마. 소리 지르지 마. 갑자기 왜? 동생을 왜 밀지? 어머. 아이고. 뭐. 어머. 아이고. 저것도 보면 셋째는. 어떡해. 너 이리 와. 어머. 왜 동생 밀어? 왜? 왜? 어떡해. 왜 이래? 근데 왜? 또 엄마 화났냐고. 이리 와. 체크하고. 이리 와. 왜 이래? 이사오. 도연이. 도연아. 우리 둘 다 모르고 부딪힌 거야. 알았어? 어? 나 자꾸 아프다. 내가 일부러 그런 거 아니잖아. 나 싫어? 그렇게 확대 해석하면 이제 피곤해지는데. 늘 그래요. 나 싫어? 왜 싫으냐고 물어봐. 우리 지나가다가 서로 부딪혀서 넘어진 거를. 그럼 엄마가 도연이 싫어해서 일부러 그런 게 아니잖아. 그렇게 느꼈나?